โอ้ย ฮ้อน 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 ฮ้อนแท้ ตายโลดแนวนี้ โอ๊ย โอ๊ย ว่าสิซักผ้าพี่น้อง แต่ก็บ่ไหว แดดแบบข้างนอกฮ้อนฮ้อน ถ้าให้ตะเว็นตกดินจัก 5 โมงก่อนจั่งสิไปซัก บ่ไหวอีหลี เดี๋ยวให้เบิ่งแดดเด้อพี่น้อง สุดยอดอีหลี เบิ่งพุ้นน่ะแดด อันนี้ตากเสื้อผ้าไว้อยู่เด้พี่น้อง มันว่ายังมีเสื้อผ้าบังบ่ แต่ปู๊ดแถวนี้ บ่ให้เว้าแหละ นั่งเซาเมื่อยเอาเหื่อเอาแฮงซะก่อน กินน้ำเย็นๆ ซะก่อนเด้อพี่น้อง โอ้ สิช็อกแนวนี้ เดี๋ยวสิให้เบิ่งร่องรอย ร่องรอย บาดแผล บาดแผลหยังวะติ น้องเบิ่งแขนเขียว เขียว ร่องรอยการไปเต้นรถแห่อยู่บ้านเด้อพี่น้อง บ่มีร่องรอยหยังเด้อ สิให้เบิ่ง ขาก็เขียวเด้ เขียวซุบ่อน นี่ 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 ขา สิได้แล้วพี่น้อง นี่ เขียวเด้นี่ นี่ ผีไต้จนน้องพี่สังก็เขียวเบิดแข้งขาพี่น้องเอ้ย อาจักไปหาเอาพี่สัง เต้นรถแห่ก็หารถแห่แหละเนาะ เขาว่า คือว่าบ่ได้หานะ จักหาเอาพี่สังพี่น้องเอ้ย เขียวเบิด นี่ หน้าผากพี่ก็เขียวเด้ เป็นบาดอยู่ เป็นบาดสหาตกเก็ดพี่น้อง สหาเซาเขียวหน้าผาก บ่อนนี้เลย ปวดอยู่ 3 มื้อ จักไปตำอีหยัง สงสัยเอาหัวไปตำรถแห่ มืดซุ่มแล้วค่ะพี่น้อง นอนเบิ่งโทรศัพท์ได้เวลาแล้ว ตอนนี้กะ แล้วตะเว็นตกดินแล้วเด้อพี่น้อง เนี่ยสิค่ะเบิ่ง จนได้เปิดไฟซักแล้วแหละ มันบ่ไหวอีหลีค่ะ แดดก็ฮ้อนเนาะพี่น้องเนาะ เนี่ย มืดซุ่มแล้ว ตะเว็นตกดินแล้วนะ คุณยายเบิ่งนี้ มาพี่น้อง มาซักผ้านำกันค่ะพี่น้องค่ะ แล้ว ได้เวลาแล้ว ประตูนี่พี่น้อง ซักผ้าสิบ่ปิด เดี๋ยวมีหยังสิมาเล่าให้ฟังเกี่ยวกับประตู สิบ่ปิดเป็นเด็ดขาด บัดนี้คันออกมาข้างนอก ถ้าเบิ่ง น้องเด้อ ต้องแยกผ้าสีก่อนเด้ ผ้าขาวซักก่อน แยกเครื่องก่อน ได้บ่ได้ เดี๋ยวผ้าเฮาปนกัน ต้องแยกเครื่องก่อน ซักสีขาวก่อน เป็นหยังคือซักมือบ่ติพี่น้อง ไปซักเครื่องมันบ่สะอาด บ่มัก แต่แฟบยังเป็นเม็ดอยู่พี่น้องเอ้ย ซักเครื่อง ย่องมือเอา ย่อง หมั่นย่องเอาพี่น้อง เสื้อผ้าผู้เดียวเนาะ น้อยๆ โตมันบ่ได้หลายไง